정확하게 우리가 알아야 되는 것이 내 몸이 산성화되어 있다. 이런 분들은 반드시 알칼리성으로 바꿔주셔야 돼요. 근데 그 시작이 어디냐면 바로 혈액입니다. pH라고 하는 이 혈액의 산도가 정확하게 7.4, 약 알칼리가 돼야 되는데 그거보다 떨어졌을 때 천식이나 폐질환, 기침, 감기 이쪽으로 몸이 취약해질 수 있고요. 폐질환을 예방하기 위해서 필요한 것이 바로 이것입니다. 이제 무조건 이것 따라 하세요.